গরু হুয়া কথা গেল, গেল কানো? কইতাম পারি না, দেই যাই, অন্য দেখি যাই গিয়া, কিতা করে। কিতা রে বা? কিতা করো ইনো? কুন্তা না, গুড মর্নিং বাবা। ইনো কিতা বাজে? ইনো কুন্তা না। ওটা সাফ সুতরা করি রাখিও। তুমি আর আমার বড় ফুয়া ছাড়া কেউ নাই বাড়ি। হয় তো। এই যেখান আছে। ও বাড়ি ওখানো কাম কাজ পড়ি রইছে। ওখানো গিয়া, কিতা জানো নি? ওখানো যাইও, গিয়া কাম কাজ ওটা করিও। আর না অইলে যদি বেশি অসুবিধা করে, তো বাদি বারইয়া কামলা একটু আনিও, বালা চাইয়া। আচ্ছা, তো আমি দেখমু, বুঝছো? বারইমু একবার। আনিয়া কাম কাজ ওটা করো, আর ঘর দুয়ারর হালত নাই, ওটা সাফ সুতরা করো না, কি না কেউ আছে নি? তোমার মার শরীর বেশ বালা না, তাই পেটে বেশ কুন্তা খাচ্ছি না, বুঝছো নি? কথা করিও। আচ্ছা। আচ্ছা, তো করমু, বুঝছো? আচ্ছা। ইনো মোবাইল টিপিও না, তে আর আমি যাইয়ার গিয়া। আচ্ছা, তে আর যাও তো। অন্য গিয়া। আচ্ছা, আমি তোমার বাড়ি বিকালে এমনি বারইমু মোবাইল শরীর মরির বেশ বালা না, বুঝছো না? আচ্ছা। তুমি ওটা চালাও রে বাবা। নিজে আর কদিন আজি মরি যাইমু, ইটা সারাও ঘুমাতা, বুঝছো নি? জি বা। নমাজ মরকি পড়িও, বুঝছো নি? নমাজ মরকি পড়িও। গান বাজনা শুনিও না রে। জি বা। আচ্ছা, আমি এমনি বারইয়া দেখমু, থুড়া বাদে যাইয়া। তে যাইয়া গিয়া। আমারও জানো আরাম নাই রে। দেখি যাইছাইন, ইগু গেল নি? কিতা রে? কোন বালা গেছি কইছি তোরে? আবার গেছত না নি? যাইয়া। গেছি চুপচাপ যা। যাইয়া। চুপচাপ বারইয়া যা। বাজানে কইলা কামলা এক আধগু কানো দেন পাই গিয়া। কুনবায়দি যাইতাম বা রইদুরি মাঝে গিয়া। হ্যাঁ? কিতা রে বা, কিতা করতায়? বালা আছো নি? ও, বালা, বালা। কানো যাইতায়? আমিও তো বারইছিলাম, যাইতাম। ও, আমি বারইছি কামলা একগুর খুঁজে। কামলা পাইছো নি? না, আমি চাইয়ার কামলা একগু 2 মাসর লাগি কামলা একজন রাখতাম আসলো। তে পাওয়া যাইবো নি কুনু বায়দি, আছইন নি না? যাইয়া দেখমু আমি। আচ্ছা, পাও তে কইও, আমার বাজি যেন, আমার বাজি আমারে ঠাই দিলা না। কামলা কইয়া কইয়া আমারে ঠাই নাই না নি। থুড়া মোবাইল লইয়া বইলাম, গান উন হুনাত আমারে খেদা বাল্লা, হায় রে। সব সময় নেট চালাও না কিতা? আমি একলেও থাকিও, কাজ কাম বেশ করি না, আর ওথায় ওথায় ইনো এলকু কইতে চাইছইন আর কি যেন, তুই ইনো করদে না, তে মানু এগু আনিয়া তুই জিও কর। ওটা আমি ও খেদা খাইয়া বারইছি। আচ্ছা, দেখমু আমি। তে ওবায়দি চাইও তে, হ্যাঁ। ইনশাআল্লাহ। হ্যাঁ, আচ্ছা, তে আর যাও। হ্যাঁ। আমারে খবর খানতা কইও। আচ্ছা। বুঝছো নি? আও কি তে? বড় মজার কাম। আচ্ছা, কিতা খবর? ও ভাই সাব, বালা আছইন? হ্যালো। ও। কিতা খবর? কিতা কইলায়? কিতা খবর? বালা বালি আছইন নি? ও, আমার কানে একটু কম, বেশি বাজি যায়। ও। প্রবলেম নি কিতা? দেইছাইন? না, কিচ্ছু তো দেখাও যায় না। না, এটা ডাক্তার দুক্তার দেখাইতাম, পয়সার অভাব তো। কিতা? এর লাগি মনে হয় কামো লাগছইন না তার। কিতা বেজুরটা কিতা মানে দিও? অনো বেটা একজনে কামো রাখতা আরলো, 2 মাইয়া কামলা হিসাবে। দু বান্দা? 2 মাইয়া, 2 মাইয়া, কানো কম বাজে মনে হয়। ইটা কুনবায়? কিতা মাতো রে বা। 2 মাইয়া কামলা রাখতা, 2 মাইয়া। ও কামলা। ও। তো কি, কত করি দিবারু? ইতা বেটা মাতছে না তো, খালি কইছে তার কামলা লাগে। কামলা? ও। তো কোন দিন? আইজকু তো না কাম রাখিলিছি। আইজকু গেলে তো বেশি ভালা আছিল। না বা, আইজকু কাম রাখিলিছি, ও বেটার কাম না ফুরে দিলে তো পয়সা দিত না। তে কাইলকু? কাইল। কাইল একবার গিয়া আমি আজিমু আপনার ওবায়দি, বুঝছইন নি? ও তুলা মনে বাজে। ও খুলিছে। ও, হবায় মনে সেদা ভারি গেছে। ও বড় করি মাতিলে খুলে, আনে খুলে না। আচ্ছা। তে কাইলকু কি আজিমু? কাইলকু, আর মালিকও খুব বেশি ভালা মানুষ। আরেক শর্ত কিন্তু। কিতা শর্ত? মাদানে কিছু মাখা টাকা দিয়া বিটা না দিলে কাম অইতো নায়। তা পেটে ভাতে। ও ঠিক আছে। আচ্ছা, তে কাইলকু আমার বাড়ি যাইবা গিয়া। আচ্ছা, ঠিক আছে। যাই গিয়া। আচ্ছা। এমন এক সুন্দরী কন্যা, এমন এক সুন্দরী কন্যা জলের ঘাটে আইছে। আর তোমার খালি গান বুঝে, খালি গান। গানে পাগল বানাই দিছো। দিবানিশি ঘুরি আমি জঙ্গলায়। কিতা রে বা, ও, অত সুন্দর গান। ভালা আছো, কিতা খবর? গান এগু কানো শিখিছো? ইতা তো রেডিওত দে, টেলিভিশনত দে। নয়ন পাগল করছে, বাদে কিতা কইলা? আল্লাহ, তোমার নয়ন পাগল করছে, আমার কান খালা করি বাদে কইছো জলের ঘাটে আইছে, কানো? জলের ঘাটে। ফুর্তি নাই নি বা, তে আল্লাহ, ইয়া, মাবুদ, আচ্ছা, স্বপ্নে বড় গান গাইছে। গান, সুন্দর করি গান গাইও, আচ্ছা, আচ্ছা, অইবো। তুমি কিতা ফিল্মো হামাইতায় নি? গান গাইগো বালা করিয়া গে। ই বেটা সিধা করি মাত একটা মাত। মাত তো না, বাজলার কিলা হুন্ডা নে, কিগু কান থাকি আইছে। দেখি, দেখি। আটের দেখো না, ওরা আটার অবস্থা দেখো। করে দিয়া আতে কান দিয়া। তুমি আরো ছয় পাগল বুঝো, যাও, যাই ভাই। আরে ও ভাইসাব, ও ভাইসাব। ও ভাইসাব, আইছো নি? ওই আমি আইছলাম, কাইলকে কইছলা। যাইতা নি ও ভাই? হ্যাঁ? যাইতা নি? কিতা কইলা? যাইতা নি ও ভাই দি? হ্যাঁ? ও ভাই যাইতা নি? ও ভাই। মঞ্জুর, মঞ্জুর। ও খামো। না নি? ও খামো যাবা লাগবো তো। ও খামো যাবা লাগবো। পয়সার দরকার এখান তো। কইতে আর এখান হুনে। আল্লাহ রে আল্লাহ। ও বাড়িত যাইতা নি? ও যে বেটায় কইছিল যে দুমাইয়া কামলা রাখতো। হ্যাঁ? দুমাইয়া কামলা রাখতো বাড়িত। ও বাড়ি। যাইমু, যাইমু, যাইমু। যাও। ও, ইশারা বুঝছো না? তো চলো। এখন খান গেছে গিয়া। গজাও, গজাও। মানে ওই কাম করতে করতে এগু গজালি দিয়া গজাইয়া দিতায় নি। ঠিক আছে, অইবো। পালা নানি, গজ গরম করিয়া, আরে ও তেলাইও। তুমি গজাইয়া দেও না। আচ্ছি বাদে, ও বাড়িত আচ্ছা যাই গিয়া। ও। কিতা অইলো ভাইসাব? ভালা আছো নানি? হ্যাঁ। লইয়া আইছো নি মানুষ? ও তো তাই। চলইন। ইয়ার, ও বেটারে দেখাই আয়। ও বনো। ও ওখান চা কইতো। চা, অনো বইতো বাদে। অন থাকি উঠিয়া, অনো বইতো আইয়া। চা কই কিতা? কুদাল আনছি। অন থাকি উঠিতো। আচ্ছা। ও মুড়া গুইন, অন থাকি উঠিয়া ওধারে গিয়া বইতো। ও কুদাল আনছি, অনো। আর তুমি রে বা, অগুন দেখা দেখি করিও। ইটা দেরি অই যার, কামো লাগাই লাগাও, বেরি অই লাগাই আর তুমি দেখা দেখি করিও, আর আমি তো ইনো সব সময় রইতাম পারতাম না, তুমি আছো হিসাবে, আচ্ছা। অনো দেখাশোনা করিও। আর আমি আর একটু যাইয়া গিয়া। ইয়ার পাইজা যাইতা কি নি? ওই আমি, চলো। চলো। কিতা করে তুমি কাম করো, আমিও না আছি। কাম ন করতা, তুমি ঘুমাই গেলায় কি? ও বইতাম। কাম, ওগুন চাচিতা, ওগুন চাচিতা। মালিকে কইছইন নু বইতাম। মালিকে কইতে বইতা, বিয়ালে নু পয়সা আনতে হবে, মাসে উড়াইছো 2500 টেকা। 2500 না। তে কত? 2000। 2000, অত খানি এখন পুরা পুরা, ওগুন চাচিতা। এমনে মানে মানরে পয়সা দিন, ওগুন সুন্দর করি চাচো। এর গিয়া আমি, তুমি তোমার কাম করো, হ্যাঁ? যাও, খালি হরো। তুমি আর জ্বালা দিও না। ও ভাই, হেঁটে মিস করে দিয়ে। ও ভাই, আও রে বা। খানা শেষ পড়ে গেছি। যা। ও ভিতরে কিতা যে হামাইলো। খালি কিতা কিতি করে। তুমি বেমারি মানুষ, কামো আইলা কিতা লাগি? ও, আই, তোমার তা নিকান কানো? হায় রে হায়, শেষ পড়ছিন। না রে বাবা, শেষ পড়ছে না। গাড়ি দিয়ে খাও নাই নি। মরবা যাও কি? ঘুমাই যাইতাম। আল্লাহ দিলে তো আজকে রোজ তো উড়াই লিছো। আচ্ছা, তো ঘুমাই যাইতাম রে বুয়া। ও বা যাও, বা দেখা বা যাও, বুঝবাই আর কাম একটা হইতো। আচ্ছা। যাইতে। No, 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 no. কিতা শান্তি পাইছি, কিতা শান্তি পৃথিবীর কেউ দিতে পারবেন না। কিতা শান্তি রে বাবা, খানোর মালিক কিগু আমার দার খানো লইল না, পেটর ভিতরে কিতা হামাইয়া সেদা উদা ফাটাই লাইছিল। আইছো নি? শান্তি পাইছি রে বাবা। ও, শান্তি পাইছি। কিতা খান দেখাইয়া দিছলা বাবাজি। ও, কাম করো, শান্তি পাইছি। বাদ লাগিয়া। আচ্ছা, করো। আরো কিয়ে খুচা মারিয়া। বুঝছি, বালতি লিখে দিন, কাম করো। খানা বানাইয়া শেষ। শেষ। তোমার বাড়িতে কি খানো হালাই তো দেরি হইল কি? না, গেছলাম। ইটা হামলা এক গুয়াঞ্চ সারা দিন বুয়াত থাকো, ও তা নতা দুইলার, হতা দুইলার। ওরে বা, কিতা এক বেবাট আর এক বেটা আনিয়া দিল, কানে হুনে না কুনতা না মানু ইগো। কাম করছে না নি দেখেন। ওই টেকা 100 দিয়া এনে মূলে আইছে হিসাবে খাদা ইতা তুমি তো কাম করো। আমার এনকু মানু পাইয়ার না, আমার বা জানে টাই দিতরা না আমারে। ও দেখো। এরে। নাউজুবিল্লাহ, ই বেটা। উমারি মুখে খালি ঠিক আছে। এ রে। ও! ও! এ রে। ইতা কিতা? ইতা, ইনো বুয়াত কি? কইয়া গেলা নু বইতাম। যাও রে বা। মানে হুনো না কুনতা না। কইয়া গেছি নু, অগুন উন্দাইয়া অনো বুয়াইতায়। তুমি বই গেলায় কি? বইতাম নু কইয়া গেলায়। আমি কইছি নি বইতা, আমি কইছি কচুর মুড়া অগুন উন্দাইয়া অনো বুয়াইতায়। তুমি ও রইছে অগুন, অগুন উন্দাইয়া অনো বইতো মুড়া অগুন। কাটাকাটি করিও না। যা, যা। আমি যাইয়ার গিয়া। আচ্ছা। বুঝছো নি? আচ্ছা। আমি যাইয়ার গিয়া। ইগু কিতা রে ভাই, ইগু বাস্কো নি না কিতা? ইয়া মালিক, ই কিতা? হ্যালো। কিতা কইলা? মালিকর টান দেও মোবাইল। আতা দেতি। আতা হোক কি, মালিকর টান মোবাইল দেও না। মালিকর টান কিতা দিতাম? কিতা দিতায় আবার কইছে? আর দোকানো যাইলে কাটিয়া দিও মালিকরে। ডাইন আত না বাউ আত? দুই আত দিয়া গেলে কাটিয়া, বুঝছইন? কাটিয়া দিলাইলে আমি ফোন ধরমু কিতা দি, ফাও দি নি? বাবা, কিতা কইছো? মোবাইল চলে তো, চলে তো, ইয়া কিতা করো? দুই আত কাটো। এলকু ডাইন আত যদি বাউ আত দি কাটি, আর বাউ আত কিতা দি কাটিমু? বাবা, দমলো আগু, মোবাইল কই দমলো ফোন। মোবাইল কই রে, মালিকর টান দিস। খানো কাম দে, তোর কাম করা, মালিকে মনে মোবাইল ফালাই গেছে অনো। আমি কিলা দিতাম? মোবাইল নু তোর গেছে। ধুর, ধুর। আমি একটা কই আর হে বেটা আর একটা বকে, আড়ুয়া খানোর কি গো। কই, আমার মোবাইল গো অনো পাইছইন নি? ওই পাইছি, পাইছি, পাইছি। খানো। খানো থইলাম রে মাবুদ। ও, ও, ইস, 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 ফাঁক লাগিয়া রে বা। আমি আর তুকাইতে তুকাইতে শেষ। অগু দিয়া শ্যাম্পু দি নিয়া ধই লইবা। ওই, ওই। শ্যাম্পু দি ধইবা। বালতি ফালাইয়া ধইতাম, ইগু মোবাইল। নষ্ট অই যাইবো নি? ওই। যা রে বা। তোমার ইখান কালো। হে? তোমার ইখান কানো, ইখান। দুত বেটা, আমিও কালুয়া নায় রে। এ বেটা কানে হুনে না করি, এ বেটায় মনে করছে আমিও কালুয়া। কিতা? তোমার ইখান কানো। ও, ও রে, সাবুয়া, সাবুয়া। নু। ও, ও নু। কানো? ও, পানি ভিতরে আছে। ও নু। হালতা কি হবে বাটাই? ও মালিক। ও মালিক। ও মালিক। ডাকে কি? মালিক। আগুয়াও, আগুয়াও, বড়গু বারো, বড়গু আ। আগুয়াও। কিতা অইছে, চাও কি? ভাইসাব, কিতা বেথালা। যাও রে বা, সারা পেটো দুষ আল্লাহ, কিতা খান থাকি আইছো, খুলি বুলি সারা গেছে গিয়া বুঝাইয়ার। সাফ অইয়া একবারে সাফ। একবার। এলকু তো তোমার মাস ফুরি গেছে। এলকু তো পয়সা দিতা না নি? পয়সা এখন বর্তমানে নাই তো। তে খানো পাইতাম? 3টার সময়। 10টার সময় নি? 3টার সময়। 2টার সময় নি? দূর বেবা, 3টা, 3টা। 3টার সময়। 3টার সময়। 3টার সময় নি? অয়, অয়। 3টা কিলা? 3টা। ঘরো বেটি থাকলে কইও 3টা কতয় কতয়, কইয়া দিবো। 11, 11, 3টা নি? দূর বেবাটে, আমি মরছি নিষ্টি। ঘরো হুরুত্তা মুরুত্তা নাই নি, শিক্ষিত? কত কত 3টা? আমি কইয়ার এখান আর হে বেটা কয় কতয় কতয় 3টা। ঘরো হুরুত্তা থাকলে জিকার করিও 3টা কটার সময় অয়। আচ্ছা। বুঝছো নি? আচ্ছা। হুরুত্তারে কইও, তাই কইয়া দিবা, অউ টাইমে বারইয়া আইও বাড়িত থাকি, পয়সা দিমু। খানি দিতায় না নি? হে? খানি। খানি? খানি দেবা লাগবো নি? তুমি নু দুমাইয়া কামলা হামাইছো, খানি কি? না বা। কে? দেবা লাগবো তো। অউ নু পেট সাফ করছি। ঠিক আছে, আত পাও ধুইয়া আও, বালাক মতে। খানি খাইয়া আর যাইবায়, আর খালি খাইলে নিবায়। দিবা, পেট সাফ করছি, দেখবা, আপনার অনো কতখান দিছি। বেবা, টিনো পানি মারছত না নি? পানি কম, আমার বাজু সাফ করতাম পারছি না, কিছু লাগাইল রইছে। তে আর খানি নাই, অখান আগে সাফ করো। পানি নাই। খানি নাই, পানি কি? খানি নাই, মাদানকুর। খানি নাই নি? খানি নাই, আমার ইনো তুমি বড়াইয়া থইছো, খানি নাই এলকু, খাটা খাইছি। তে অখান আপনে সাফ করি লইবা। লোকে বলে বলে রে, ঘর বাড়ি বালা নায় আমার, লোকে বলে, কিতা রে বা, গান বেরায়নি। ঘর, আখতা হাসান রাজার গান এগু মনো পড়ি গেছে, বুঝছো না? স্টোরিটা বড় সুন্দর তো করি দেইছাইন, হুনাও চাইন আমারে, হুনি চাইন। তুমি হুনতায়? অয়, হুনতাম। হুনিয়া করতায় কিতা, ও দেখো না। গান হুন আমার খুব ভালা লাগে। তাবুস লাগি গেছে গলাত, বুঝছো না, খাইতে খাইতে। কোনটা গান তো, দেখো, গাইছ না, মগু। এগু গাইছো, ইনো দেখুয়া। লোকে বলে, বলে, এর অর্থ বুঝো নি ইতার? ইতা তো খালি হুনলেও না, অর্থ কিছু বুঝা কিছু লাগে। বুঝা যায়, ওটার লাগি তো আমি কইয়ার তুমারে গান গুত্তা। কি ঘর বানাইমু আমি, কি ঘর বানাইমু আমি শূন্যের মাজার, লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার, লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। বালা করি ঘর বানায়া কয়দিন থাকমু আর, হায় রে কয়দিন থাকমু আর। আয়না দিয়া চাইয়া দেখি, আয়না দিয়া চাইয়া দেখি পাকনা চুল আমার, লোকে বলে। খুব সুন্দর। আচ্ছা শুনো, ইতা গান হুনতে অইলে ইতা আমার বাড়িত যাওয়া লাগবো, বুঝছো না? ওই, ওই, একদিন যাইমু। ইতা রেডি করি দি দেখা যায়, ইতা পাইতায় না আমার। ওই, ইতা কোনো সময় খুব সুন্দর গলা তোমার কিন্তু। গাছো জড়ে জড়ে বইয়া আল্লাহ বাঁচাউক্কা তোমারে। আচ্ছা, যাও। তুমি কানো যাইতায় না কিতা? না, ও ভাই, বারো আইছলাম কই, অবসর টাইমে তো না, তোমার গান হুনিয়া আইলাম অনো। গান হুনতায়, কত গান জানি, ইতা তো মুখে দিয়া যায় না। ইতা গান তো সব গাওয়াও যায় না আরে। ও, ইখানও ঠিক। ইতা গরমও লাগে। কিতা মালিক সাব? আইছো নি? আমার পয়সা এগুন দিতায় না নি? পয়সা তো দেবা যার না। কিতা চালে? পয়সা আমি লেট্রিনো বাদে দেখছি। দাংলি বুতায়, এক বুতা লেট্রিন করছো। আমি কামলা আরোগু 500 টেকা দিয়া আনিয়া সাফ করাইছি। তোমার এখানো পানি চানি নাই, আমি কিতা করতাম এগু? আমার হবারও সাফ করতাম পারিয়ার না। কিওর পানি নাই? আমার ইনো মোটর লাগাইল, পানি নাই কও কি? মোটরও আমি টিপিছি তো। কিতা টিপিছো? তুমি জানো নি ইগু গুড়ানি? গেলায়গি ফট করি লেট্রিনো। কি ইগুর মুখ তোমার এখানো বন্ধ দিবার কাম আছলো জানো? ইগুর মুখো ধরিয়া নু ওলা টিপা মারছি। ইগু ওলা গুড়াইন, ইগু টিপা মারইন নি? ইগু দলিয়া ওলা গুড়াইন। লাই লাই। তো পয়সা দিতা না নি? না, আমি 500 টেকা দি সাফ করাইছি। তো দিতা না নি? না, পয়সা দিতাম না। পয়সা দিতাম না, তোমারে যে বেটায় হারাইছলো আনিয়া, তারে লইয়া ওগি যাও। তো আমি তারে কইয়ার গিয়া। ও যাও, তারে লইয়া ওগি। আমি যাইয়ার। যাও। অরিজিনাল ইগুর পেট বালা নাই। পেট বালা, ইগু কিরমি গাড়া পেটো। অরিজিনাল ইগুর পেট বালা নাই। কিরমি গাড়া, খালি সুই কিরমি আর কিতা কিরমি আর কিচ্ছু নাই। ডাক্তার দেখাইলে এক দেড় কিরমি বাড়ে। ওটা অইবো। ইগুর পেট বালা নাই, আমার অনো আসলে খাইয়ালে পেটর উপরে দিলে তো মানুষটা, বুঝছো না? খাইয়ালে পেটর উপরে। কিতা এক বেবাট এগুর বাড়িত নি হারাইয়া দিছলা। কাম করাইছে, পয়সা দিছে না। চলো যাইতাম তার বাড়িত, আও। বুঝলেন না কিতা? 1 টেকাও দিছে না নি? 1 টেকাও না, খালি কয় কিতা জানো নি? লেফটিনো বিলে কিতা বরিয়া থইছি। কিতা? বুতা দি এক বুতা। কিতা থইছো? ও কিতা কইতা কিতা? ও তো আমি একবার গেছলাম তো লেফটিনো। আজি লেখছো দেখিয়া দে, ও বেটা বুয়াত আছে, আও। কিতা রে ভাই, কিতা কইন, পয়সা দিছো না, এদিন কামো হারাইয়া দিয়া গেলাম। পয়সা আমি দিতাম আছলো, তারিখ দিয়া দিছলাম। এ বেটা হেদিনকু লেট্রিনো গেছলো আমার। টুকরি দি এক টুকরি লেট্রিন করছে। হাছাও নি ইতা? গেছলাম তো। অতখান বুলে দিছো। আমি করে দি ফিরিয়া চাইছি না। কি করছে? আমি মানু আরোগু আনাইয়া 500 টেকা দি সাফ করাইছি। এখন তোরা তো এলকু পয়সা তো ই বেটারে কিলা তাই টুকরি দি কিতা কইন? চান্দা দিছলা, ইগুন কে সাফ করতো? বেটা 500 টেকা লাগাইয়া সাফ করাইছে। তে আমি করে দি ফিরিয়া চাইছি না, কতখান দিছে? আমি বুঝি যে আমার পেট সাফ দিও, সাফ অই গেছে। পেটো খালি কিরমি তোমার। কিরমি নি? ওই, ও, ঠান্ডা এখন। ইতা কিলা বারইতা তে? হে? ইতা বারইতা কিলা? অনো বইতাম নি গিয়া আবার? বড় করি কইন, কানর ধারো, বেটা হুনে। ও, তলে দিকে বারইবো। বারইতো নি? হ্যাঁ। ওষুধ খাবা লাগবো নি? খালি মাঞ্জিও ওগু। ও বলে মাঞ্জিও। তে ও তলে দিকে পড়বো গিয়া, লেখা দিকে পড়লে। হাইটেক তিনটা খাইও না নি? বীজাণু যা আছে সব বারই যাইবা। জিনটেক্স নি? Hi tech, hi tech. এই বেটারে আর বুঝাইও না, এই বেটা কানে হুনে না। মানে, নাম কইয়া দিছে। ওগু লেখি আপনে দিলে আমি পয়সা দিমু, তুমি গুলিয়ানি দিবায় নি। ঠিক আছে, পয়সা আছে নি? পয়সা তো মালিকর গেছে নু লইমু। আচ্ছা, হাইটেক খাবার বাদে না নি, একে ফটি যাবে না গুল্লি জেলা যায়, ও রকম যায় দিন বাড়ি যায়। একটু পয়সা দিতা না নি? পয়সা আমি নু লেট্রিন সাফ করাইলিছি, একটু পয়সা কি? কি, পয়সা তা না নি? পয়সা তাম না। কিতা চালে? পয়সা তাম না, আমি লেট্রিন 500 টেকা দি সাফ করাইছি। কিতা চালে পয়সা দিতা না? বেটা লইলা কি বেটা? কিতা চালে? বেটা, বেটা লইলা কি? কিতা চালে? করি ফাটাইলি। না, তাস করি ফাটাইলি। বেটা ফাটাইবার কিতা হয়? বুঝাইন বা। বুঝাউক্কা, বুঝাউক্কা। এই ধরো, কুম্বালা ফাটি তো নাকি বেলুন না, বুঝছো না নাকি? ফাটি তো নাকি মানুষ, ওই দেখো। তার রকম দিছে, কি জাত বালা সুবরা, তুমি ওখানে ফাটাইলি কে? ও বেলুন বুঝাইয়া দে। বুঝছি। টেকা তোরা লইয়া দিমু না নি? যাইবা কি বাড়ি? বাড়ি কি? করর তি আমার মুনি করো। ওই, এর পয়সা আছে নি কিছু? পয়সা আছে। তাহলে টেকা থুড়া দিলাও, এই বেটা, ওয়া বেটা, বুঝছো না? 50 টেকা একটু দিলাও। আরে, ওই 500 টেকার বদনাম করবো তুমি। ওগু দিলাও, ওগু। না, না, এগু আফাস দেখরায় নি, কালুয়ার আফাস উন্ডায় নি। এগু নিলে তুমি ধরা খাইবে। ওগু দিলাও। ওগু নেও দিলাও, বুঝাইয়া দেও। ও, 500, 500 দিছইন, 500। 500। ও ইলা বেবাতুয়া কামলা মালিকর দারো আর দিও না। অইবো, অগুন যে অইবো। অগুন তো তোমার অইবো। অগুন যে ট্যাবলেট খাইলিবায়, আর অগুন ওবায় পড়বা গিয়া। পেটো তো আরাম পাইবা, খানিও কম খাইবা, বুঝছো নি? আর দিও খরচ, খরচ। খরচ লাগতো না, অগুন থাকি অইবো। বাবারে, দে, এমনে বুঝাই দিলাম। ট্যাবলেট বেটা লইয়া দাও, আমি লইয়া গিয়া, আমার মাথা শেষ। ও বাবা, ও বাবা, ও বাবা। ও বাবা, ভাই। Tell me pretty lies, look me in the face, tell me that you love me.